from 서영. 여러분 하이. 오늘은 하체 할 거예요. 영상을 봤는데 가슴 어깨한 영상이 하나도 없더라고요. 그래서 오늘도 하체를 합니다. 요즘 정말 많이 하는 동작이에요. 힙 타겟으로 하는 동작이고요. 이것도 정말 많이 해요. 추석 연휴가 이번에 엄청 길잖아요. 오늘 아침에 센터에서 온 카톡 보니까 저희 센터는 10시에서 7시까지 열더라고요. 그래도 쉬는 날 없이 다 열더라. 다음은 원레그 데드를 할 거예요. 이것도 힙 타겟으로 제가 정말 많이 하는 동작이에요. 이번에 추석 연휴가 너무 길어가지고 아주 조금 걱정이 됩니다. 뭐가 걱정이 되냐고요? 제가 살이 엄청 찔까봐요. 그게 걱정이 되고요. 그래서 사실 지금 추석 전까지는 식단과 운동을 지키려고 굉장히 노력을 많이 하고 있는데 역시나 다이어트는 쉽지 않은 것 같아요. 어제는 운동 잘하고 집에 가다가 갑자기 울었어요, 저. 이유가 뭐냐고요? 몰라 나도. 그리고 이거 제가 정말 너무너무너무 좋아하는 힙스러스트예요. 이거 하면 기분이 좋아져요. 왜냐고요? 그냥 무거운 거 들면 기분이 좋아요. 요즘은 마음이 너무 왔다 갔다 하고 멘탈도 너무 왔다 갔다 해요. 막 그런 거 있잖아. 작은 거에 좋아했다가 작은 거에 슬퍼했다가 내가 이상한 건가? 요즘은 뭐 그래요. 요즘은 그리고 프레스를 할 때 발을 굉장히 넓게 놓고 해요. 그러면 윗 엉덩이라고 하죠. 거기에 힘이 들어가거든요. 그래서 발 뒤꿈치에 힘을 주고 밀면 엉덩이 윗부분에 힘이 딱 들어가요. 그래서 이거 많이 하고 사실 웨이트를 요즘 열심히 하고 있진 않아요. 그냥 한 40분에서 50분 선으로 컷합니다. 그 안에서 열심히 하려고 하지. 약간 웨이트가 저도 하기 싫은 날이 있거든요. 운동을 매일매일 하고 싶은 사람이 어디 있겠어요. 그래도 여기 가면은 기분이 좀 좋아지니까 그래도 가요. 그럼 안녕. from 서영.